자, 김문수 장관에 대한 얘기를 좀 해보죠. 이 제일 흥미로운 현상 중에 하나예요. 그러니까 스픽스가 저 단독 취재를 해보니까 김문수 장관 측 인사는 100% 출마한다 이렇게 얘기를 했답니다. 근데 보수진영 내부에서도 출마할 것이다 하는 얘기가 나왔는데 직접 취재를 해서 이렇게 출마한다라고 확인한 건 아마 스픽스가 처음인 것 같아요. 그리고 한때는 치매약을 먹고 있다 뭐 이런 얘기들이 좀 돌긴 했는데요. 그거는 아니다. 고령에 따라서 약을 먹고 있긴 하지만 치매약은 아니다 이렇게 또 해명을 했다고 합니다. 김문수 장관 출마 지금 이준석 의원 얘기도 저희가 했지만 보수진영이 어느 정도 파급력이 있다고 보세요? 이 현상이 계속 어느 정도 지속될 거라고 보십니까? 두 분은? 지금 저는 그렇게 생각합니다. 지금 김문수 장관이 보수에서 당연히 1위주자로 올라왔죠. 그 차이가 상당히 납니다. 나는 걸 보면은 지금 김문수 장관은 보수가 가장 아파하는 이슈를 완전히 장악해버렸습니다. 즉 윤석열의 내란 혐의에 대해서 어떤 찬반이 있지 않습니까? 여기서 극우 지지층은 내란 혐의가 아니다라고 하고 일반 상식적으로 볼 때는 내란 혐의가 맞는데 이제 이렇게 볼 수가 있거든요. 근데 어떻게 했습니까? 그때 국회에서 장관들 일어나서 사과하세요 할 때 김문수 혼자 떳떳하게 버텼죠. 그러니까 그렇죠. 이미지를 아주 확실하게 메이킹한 겁니다. 그럼 자기도 모르는 사이에 이미지 메이킹이 됐어요. 여기다가 그럼 우리가 홍준표 시장이 한 말을 한번 섞어볼게요. 장이 섰는데 장돌뱅이가 장이 안 가고 뭐 하겠습니까? 우리가 그러지 않습니까? 정치는 문지방 넘어갈 만 있으면 한다고요. 그때 당시에 그 어느 JTBC가 나와가지고 홍준표 그 대표께서 이분이 참 말씀은 귀에 쏙쏙 와닿게 해요. 깊이가 없어 그렇지. 누가 그랬잖아요. 하는 말씀이 아니 남자가 태어나가지고 문지방 넘어갈 힘만 있으면 뭐 하는 게 아니고 문지방 넘어갈 힘만 있으면 정치는 한다고 이제 그렇게 말씀하시는데 나오는데 저는 이런 생각이 들어요. 이 양반의 지금 지지율 있지 않습니까? 저는 젖은 장작에 비유하고 싶어요. 자, 대선이라는 판이 벌어지게 되면은 판에 불이 붙어야 됩니다. 네. 가스로 붙이든 성냥불로 붙이든. 근데 김문수라는 장작은 지금 윤석열의 극렬 지지자에서 확 젖어 있어요. 그래서 불을 아무리 붙이려고 해도 이게 이제 윤석열 씨가 탄핵이 결정되고 완전 대선판으로 가면 불을 붙이려면 불이 안 붙고 계속 연기만 나는 거예요. 그럼 장작이 안 타잖아요. 저는 그렇지 않을까 하는 그런 생각이 들어요. 정치라는 게 자기 일단은 당내 경선을 뚫고 나가야지 대선 출마를 할 수 있든 어떤 결정될 수 있는 상황이니까 보수 진영에서 내가 1등만 하면 된다 이런 생각할 것 같아요. 그러니까 난 이번에 출마하면 이번이 어찌 보면 마지막 기회일 수 있거든요. 김문수 장관 입장에서는. 저 51년생이니까 네. 나이가 지금 70대 중반 정도가 된 거기 때문에 일단 육체적인 나이로도 상당히 나이가 많은 거죠. 다음은 기대할 수 없는 거라 생각이 드는데 저는 지금 국민의힘이 잃어버린 게 뭐냐면 저는 국민의힘이 매우 유연하고 비인간적인 정당이라고 생각을 해요. 그러니까 매우 유연한 거죠. 권력을 얻기 위해서라면 매우 강력한 유연성들을 보이는 집단입니다. 그러니까 당연히 인간적이지 않죠. 예를 들면 박근혜 확 버려버리잖아요. 자기가 생존하기 위해서라면. 근데 그런 힘을 지금 가지고 있을까? 저는 그 부분이 계속 깨지고 있는 것 같다는 느낌이 많이 드는 거예요. 그러니까 경직성이 강화되고 있는 거죠. 오히려 유연성들은 사라지는 상황이고 그래서 말씀하셨던 것처럼 그러니까 지금 보면은 김문수는 곧 윤석열의 아바타 같은 개념인 거죠. 그러니까 윤석열을 상징하는 게 김문수라는 건데 지금 보니까 대부분 2%에서 15% 정도가 나오는 것 같습니다. 전체적인 지지율 자체가 그런 거니까 그 정도 상황을 가지고 있기 때문에 다른 후보들이 근접을 못하죠. 다른 후보들은 5%, 7%, 많은 8% 정도 상황이기 때문에 단순 계산을 한다고 하더라도 김문수가 모든 것을 제압할 수 있는 구도인 상황인데 문제는 말씀하신 것처럼 양자 대결을 붙여버리면 떨어져 버리는 상황이거든요. 그러면 과거의 국민의힘 같은 경우면 애초에 날려버리죠. 김문수는 안 되는 거죠. 오히려 지금 당장은 안 되더라도 소위 중도의 흡입성이 있는 후보들을 만들어서 계속 이 사람들을 따라잡기 하는 형태로 할 건데 저는 그런 힘들을 가지고 있을까 이런 고민들이 분명히 있는 거예요. 그래서 근데 또 하나는 말씀하신 것처럼 국민의힘 내부에서 국회의원들이 또 너무 많이 남아 있어요. 기간이. 그러니까 예를 들면 기득권 자체를 유지할 수 있는 시간이 많은 거죠. 그러니까 어느 정당이나 판단을 할 겁니다. 만약에 대선에서 못 이길 것 같으면 어떻게 하겠습니까? 그 대선 후보로서 목숨을 걸겠습니까? 오히려 아니죠. 자기 세력군들을 확실하게 가지고 있는 것이 가장 효율적인
가성비가 높은 측면들이 분명히 있는 거죠. 전 그런 측면에서 이 중간에 어떤 전제에서 왔다 갔다 할 거라는 생각이 드는데 저는 근데 김문수는 윤석열이 헌재에서 탄핵 인용되는 순간 화사삭 불이 꺼져버릴 것 같은 느낌이 많이 들거든요. 이제 그 다음에 이걸 누가 먹을 거냐의 문제예요. 이걸 먹을 때 말씀하셨던 것처럼 홍준표 같은 이런 예를 들면 매우 극우적인 발언들을 하는 사람 쪽으로 갈 거냐 아니면 지난번 서울시장 선거 보궐선거 때처럼 소위 오세훈 뭐 지금 유승민은 불가능할 것 같은 느낌이 듭니다. 이런 사람들 갈 거냐라고 하는 차이는 있습니다만 이렇게 경로가 한쪽으로 확 쏠리게 되면 꺾기 되게 어렵거든요. 또 그다음에 2달밖에 안 돼요. 그러니까 후보를 뽑는 기간은 제가 볼 때 한 달도 안 될 수가 있는 가능성이 그렇죠. 있는 거 한 달 정도밖에 안 되는 상황이기 네. 때문에 이렇게 밀고 갔을 때 제가 볼 때 2월 말이나 3월 한 중순까지 밀고 가는 거 아니겠습니까? 전 그랬을 때 야, 이 과거같이 보수가 비인간적인 유연성들을 발휘할 수 있을까? 저 좀 지켜봐야 되겠습니다만 좀 그전과는 다른 양상일 것 같다는 느낌이 들긴 저는 합니다. 뭐 윤석열 대통령 구속 기소되고 난 다음에 국민의힘이 한 번쯤 태세 전환을 하지 않겠나 이런 기대를 좀 했는데 전혀 그럴 생각이 없거든요. 지금 얘기하신 것처럼 파면 딱 결정 나는 순간 바로 대선 국면으로 들어가야 되는 상황이란 말이에요. 예. 당내 경선을 통해서 한 달 내에 후보를 뽑아야 되는데 그때 가가지고 만약에 윤석열 대통령 파면 당했다고 국민의힘 의원들이 아 이제 국민 여러분 죄송합니다 사과하고 이제 김문수는 안 되겠습니다 이렇게 얘기할 수가 없는 거란 말이에요. 지지자들 입장에서도 계속 김문수를 밀어 올리려고 할 가능성이 굉장히 높단 말이에요. 저는 그렇게 보기보다는 이 보수의 우리가 본산지 그러면 TK, PK 지역을 말하죠. 특히 TK 지역은 뭐 보수의 고향이다, 보수의 어머니다라고 이야기하는데 지금 이 TK 지역 민심은 이렇게 변할 것 같아요. 윤석열 씨가 탄핵이 결정되면은 첫째는 왜 탄핵당했나를 퀘스천 마크를 둘 겁니다. 둘째는 그러면 보수가 괴멸되지 않기 위해서는 어떤 길을 택해야 되나? 보수가 괴멸되면 우리 지역도 같이 괴멸된다는 의식이 특히 TK 지역에는 상당히 강합니다. 그렇죠. 그러면 이 분위기가 그대로 당내 경선으로 이어질 것 같은 느낌이 드는데요. 당내 경선에서 지금 제가 보기로는 그러면 보수가 보면 이게 진보가 고집이 없어 보이면 진보는 고집이 있어요. 한번 좋으면 좋고 한번 미우면 미운데 보수는 이걸 태세 전환을 잘합니다. 예. 태세 전환을 잘하는데 이 세 개의 프레임에서 벗어나야 돼요. 보수의 그 주자가 되려면 첫째는 뭐냐면은 윤석열 대통령의 비상계엄 탄핵 프레임에서 벗어나야 되고, 그 다음에 소위 말하는 국민의힘 주자들에 대한 배신자 프레임에서 벗어나야 되고, 세 번째는 명태균 프레임에서 벗어나야 되거든요. 그런데 이게 지금 김문수 수사가 아무 말 안 하고 있잖아요. 김문수 지금 장관이요. 아무 말 안 하고 있는 것은 자칫 잘못하면 자기가 윤통호의 비상계엄 프레임에 걸릴 수가 있다는 건데, 이거는 우리가 말을 안 해도 이 사람이 한 행동을 보고 우리가 알 수가 있거든요. 그래서 아마 저는 이게 이제 탄핵이 지금 막 끓고 있지 않습니까? 아, 절대 탄핵되면 안 돼. 아니다. 이거 탄핵돼야 된다. 끓고 있지 않습니까? 여기서는 이제 팽팽하게 싸우는데 탄핵이 딱 결정되면은 헌재의 그 결정은 누구도 바꿀 수 없다는 걸 알고 있습니다. 그럼 이제 현실 인식을 하겠죠. 그럼 제가 보기로는 좀 돌아오지 않을까. 그때 과연 그때도 그 당내 경선에도 김문수 그 장관의 현 지지율이 유지될까? 저는 김문수 장관을 또 내보냈을 때 국민의 선택을 할까? 이런 거 갖다가 봤을 때 불이 붙지 않는 젖은 장작이다. 물에 확 젖은 장작이다. 저는 이렇게 좀 보고 있는 것입니다. 굉장히 재밌는 게요. 한국의 트럼프 하면은 사실 원제로 보면은 홍준표 시장이란 말이에요. 네. 근데 한국의 트럼프를 윤석열이라는 사람이 가져가 버렸어요. 그러고 난 다음에 그 트럼프 못지않은 사람으로 김문수가 갑자기 등장해 버렸어요. 그러면 홍준표는 어디로 가야 됩니까? 홍준표 시장은 어떻게 해야 되는 겁니까? 홍준표는 제가 볼 때 명태균의 칼을 피하기 어려울 것 같다라는 느낌이 저는 들고요. 그러니까 제가 볼 때, 그러니까 홍준표는 제가 볼 때 이제 밀려나는 거죠. 왜냐하면 본인이 왔다 갔다 하는 것 같아요. 극우적 발언과 합리적인 발언 사이로 왔다 갔다 진짜처럼 왔다 갔다 하는 것 같은데 저는 그 순간 예를 들면 그 사람은 용도 폐기예요. 그러니까 극우의 모습은 극우처럼 쫙 밀고 나가야 돼요. 지금 트럼프 하는 거 보십시오. 그냥 행정명령 빵빵빵빵 쳐내고 내가 관세를 매겼는데 네가 나한테 똑같이 관세로 온다고? 알았어. 내가 그럼 보복이 뭔지 보여줄게. 이렇게 얘기를 해야지만 자기 지지층들이 균질하게 벗어나질 않아요. 그러니까 지금 예를 들면 테러 또는 지금과 같이 예를 들면 내전과 같은 정치 핵심은 우리 지지층들을 균질하게 만드는 거예요. 절대 다른 이질적인 요소가 들어오지 못하게 하게 꽝꽝 막는 게 핵심적인 정치거든요. 그러니까 여긴 통일됐기 때문에 여기서 벗어나지 못해요.
이런 상황이고 계속 가면 갈수록 여기 들어오겠죠. 중도층들이. 그런 정치를 해야 되는데 홍준표 대구시장은 전혀 그런 정치를 할 수 있는 상황이 아닌 것 같다. 그러면 지금 남아있는 게 김문수 정도란 말이에요. 김문수가 아니면 제가 볼 때는 다 어디로 가냐? 중도로 갈 거예요. 예를 들면. 중도로 가자라고 얘기할 거라는 생각이 들거든요. 저는 근데 문제는 김문수 의원의 최측근이라고 얘기될 수, 장관의 최측근이라고 할 차명진 전 의원, 세월호 막말로 유명했던 네네. 양반인데 네. 그 양반 얘기가 1월 30일 날 이미 얘기했어요. 진짜 판이 뒤집히고 있다. 좌파의 최후의 보루인 헌법재판소가 무너지고 있다. 그다음 얘기가 더 재밌습니다. 인용될 것이다. 탄핵 인용될 거라고 얘기하는 거예요. 자기들 탄핵 인용될 거 페이스북에 쓴 거예요. 2030 자유수의 청년들, 야 봄바람이 불고 있다, 겨울이 녹고 있다 이 얘기를 하는 거예요. 그러니까 이게 뭐냐, 김문수의 시대가 오고 있다. 김문수의 시대가 오려면 어떻게 해야 됩니까? 윤석열이 탄핵돼야 되는 거예요. 이런 얘기를 하고 있는 상황입니다. 그리고 2030을 계속 호출하고 있는 거거든요. 제가 볼 때는 야 여기도 쉽지 않겠구나 이런 얘기를 해대고 있으니까. 그러니까 최측근입니다. 김문수 장관의 가장 네, 최측근의 맞아요. 차명진 전 의원입니다. 그리고 제가 볼 때 가장 파퓰리스트 같은 궤베스트 같은 이 얘기를 할 수 있는 인물 중에 하나인데 이 사람이 벌써부터 윤석열을 탄핵을 시키고 있는 상황이거든요. 전 그래서 제가 볼 때는 이렇게 상황 자체가 변동될 것 같긴 한데 너무 같다는 거예요. 지금 제가 말씀드리는 게. 근데 만약에 3월 초순 아니면 중순쯤 대통령 윤석열을 파면한다라고 결정이 되면 그다음부터 이제 다 선거 체제로 가는 상황일 거란 말입니다. 그러면 13% 15% 정도의 똘똘 뭉쳐 있는 이 윤석열을 지키겠다고 하는 사람들이 네. 어디로 움직일 것인가? 그리고 이 사람들에게 소위 김문수가 아닌 다른 사람들은 무슨 얘기를 할 것인가? 이게 되게 주목되잖아요. 야, 저기 탄핵이 인용돼서 파면이야. 우리 이제는 이러면 안 돼라고 얘기하면, 당신 그래, 당신한테 갈게. 이게 되겠냐 이거죠. 그죠? 폭동을 일으킨 집단들을 옹호하고 있고, 국민의힘 권영세, 그다음에 권성동 한 얘기 들어보십시오. 제가 볼 때 이 정도면 거의 제가 볼 때 파쇼를 능가하는 발언들을 연일 해대고 있는데 갑자기 자 윤석열이 파면됐네요. 우리 중도로 갑시다. 야 이거 쉽게 할 수 있을까? 그리고 그들이 거기에 그 말을 듣고 움직일 수 있을까? 그 다음에 국민의힘을 지지하지 않고 있는 중도층들이 이들에게 동의할 수 있을까? 저는 그런 측면에서 과거와 같이 국민의힘이 보수적 유연성, 그러니까 권력을 하이에나처럼 권력을 얻기 위한 보수의 유연성들을 좀 많이 잃어가고 있는 것이 아닌가 생각이 들기 때문에 지금은 즐거울지 모르겠습니다만 나중에 매우 괴로울 거라 생각이 들긴 합니다.